안녕하세요 진사람 진사람 하자 바위바위보 바위바위보 오케이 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 야 아싸 너무하잖아 민호 맨 앞에 타 내가 저쪽으로 갈게 따른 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 야 이거 나 우산 좀 어떻게 해 우산? 뒤에 놓을 데 없어? 내가 또 이런 걸 해줘야 돼? 그럼 나 없으면 어떻게 살래? 못살어 여행 갈 때 내가 딱 들으면 좋은 노래를 들어줄게 야 날씨가 너무 좋아서 기분이 쬐진다 활동하기 전에 이렇게 우연히 시간이 나서 같이 여행도 가게 되었네 어머어머나 역시 밤이 운전을 잘해요 기범이 직각 운전 절대 핸들에서 손을 놓지 않아 그럼 그럼 형이 영어를 잘하네 나 뭐 먹을 거야 근데? 난 곰탕 곰탕? 야 오늘 날 새겄다 날 새겄어 그러면 파스타 한 두 개 하고 스테이크 하면 되지 형 고등어조림 이런 거 할지 몰라? 몰라 고등어조림 좀 땡겨주세요 그거 뭐지? 기범이 형 아까 가위가위보 했을 때 우리끼리 짰었어 진심이야? 우리 찌빰묵 하기로 했었어 가위가위보 가미바위보 다들 건강하고 그래서 뭐 뭐 먹어? 고등어 아니 못한다니까 한식을 나 그럼 홍합탕 어 약간 그런 느낌으로 해줄게 그래 홍합탕 홍합탕 자신 있고 좀 쉽고 빠르게 되는 걸로 해야지 그거 틀어줘 그거 그치 내 그렇게 했는데 알아듣냐 lı태만 이건 아랏 이거 러브 이 노래 좋아 진짜 좋아 ля 러브 러브 여프레인 러브 야 음악 그동burst니까 비가 삭 I 그랬으니까 갑자기 귀가 맘에 오기 시작했어 신난다 신난다 어 나 집에 문 열어놓고 나왔는데 망했다 스케치하듯 끓인 손과 불을 채워가고 싶다 어느샌가 흐릿해져가 하나 둘 아름다운 우릴 기억해 나 마음만의 추억 같고 기다려 웃으며 너를 보내고 Sun to be 널 기다린 날입니다 맞지 못할 비가 내리고 맘에 오고 마지막으로 마음만의 추억